أعوذ بالله من بوسہ ہوئے قوم حجاز، قبلہ رو ہو کے زمیں، بوسہ ہوئے قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود و ایاز۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল, ইতারা কঠিন পরিস্থিতিত ফইয্যন্ত যুদ্ধর ময়দানত গিয়ে দে ইয়াত্তু কঠিন পরিস্থিতি আর কি, যেডে জান লইয়েরে খেলা চলের, জান লইয়েরে যুদ্ধ চলের, এইল্লা এক্কান পরিস্থিতিত যেত্তে নামাজর সময় অইয়ে দুই ভাগে বিভক্ত অই, এক ভাগ যুদ্ধ গরের, আর এক ভাগ নামাজ ফরের। এক রাহাত সাই গরি ইতারা যুদ্ধত যাইবোই, ইতারা আইয়েরে নামাজ ফরিবো। ইতারা আবার যুদ্ধত যাইবোই, ইতারা আইয়েরে নামাজ ফরিবো। কিন্তু ইন বেগ্গিন ফরানি বুলে হত্তে আন্তরিকতা লাগে। মজা বুঝা ফরিবো। যারা নাকি মজা বুঝে, ইতারারে ইনত্তুন সুরাইন ন ফারে, ছাড়িন ন ফারে। আর যারা নাকি মজা ন বুঝে, ইতারারে ইনত লাগাইত ন ফারে। এই সমস্ত জিনিস ইনর মজা বুঝতে আইলে গোলামত্তুন আইয়ে, ন আইলে রাজাত্তুন ন আইয়ে। ইন রাজা মানে ইবা বাদশা দে, ইবা কোটিপতি, ইবা শিল্পপতি দে, তাল্লা ইবা ইমান তিমান বেগ্গিন টিঁয়া দি কিনি ফেলে, ইয়া গরিব মানুষ এক্কান ইমানও কিনি ন ফারে। ইন এইল্লা বিষয় ন। ইসলামর যে মৌলিক ফাঁচ স্তম্ভ, এডে শুধু দুইয়ান জিনিসর লয় টিঁয়ার লয়, অর্থর লয় সম্পর্ক আছে। এক্কান যাকাত আর এক্কান অইলদে হজ। আর তিন্নান জিনিস আছে, ইন গরিব, ধনী, তোয়ানগর, ফকির, ব্যবসায়ী, কৃষক, কর্মচারী, মানে পৃথিবীত যত আছে বেগ্গুন সমান। ইমান, নামাজ, রোজা, এই তিন্নানত বেগ্গুন সমান। যাকাত এবং হজর মধ্যে কিছু লেনদেনর হতা আছে, টিঁয়া তাইলে যাকাত, হজ দিতে। এতাল্লাই আল্লাহরে যদি ফাইলে গরিব মাইনষেও ফায়, অনেক সময় আল্লাহর মুহাব্বত ফাইলে উগ্গা রিক্সাওয়ালায়ও ফায়, ন ফাইলে কোটিপতিও ন ফায়, বাদশায়ও ন ফায়। বাদশা উগ্গা বলে বাজারত গিয়ে দে গোলাম কিনিবল্লা। ইয়া জানি আঁরার দেশত বাজারর মধ্যে আলু মুলা বিক্রি বেচা কিনি অয়, এত্তে গোলাম বাঁধি বেচা কিনি অইতো। তে এহন